ปี คัน 1,000 90 ปีขึ้นไป มึงคิดว่าลาวสิอยู่ฮอด 1,000 บ่ ก็สิอยู่ฮอดตั๊ว คนขี้ถี่เนาะ ขี้ถี่แนวใด บ่ขี้ถี่จั่งใด๋ กินข้าวกับบักสีดาดิบแหม อีห่า มันสิรวยบ่ เอ้ย อิหยัง ผลไม้ภาคอีสานเฮานี่กินกับข้าวได้เหมิด อิหยัง บักม่วง บักมี่ บักสีดา บักขามหวาน บักเขียบสุก กินกับข้าวได้เหมิดเลย มันคือบ่กินกับบักจกมันแหละ มันตั่วโลดซั่น บักจกแม่มึงติ บ่แม่นผลไม้ เอ้า ขึ้นต้นว่าบักก็เป็นผลไม้เหมิดตั๊ว บักม่วง บักมี่ บักเขียบ บักนัด แน่ บักจกต้องเป็นผลไม้นะ เออ จั่งพาเมียมึงไป เอ้ย แล้วเบิ่ง มึงเบิ่งทรงผมมัน เป็นจั่งใด กวนไปลักถ้วยก๋วยเตี๋ยวมางุ้มไว้โลด มึงเบิ่งอีอยู่ข้างติ เป็นหยังล่ะเอ้ย อีอ้วนๆ แหม เออ มึงเบิ่งมันใส่ชุด คือหยัง กูว่างูเหลือมอิ่มหมาบัด จั่งซี้เขาก็เอิ้นคนติสา เอากะคนๆๆ เบิดเนื้อเบิดโตเด้นั่นน่ะ โอ้ย คนก็คนโดนโพดจนว่ามุ่นนั่นนี่แหม มึงเบิ่งผมมัน เป็นจั่งใด เว้าก็เว้าเด้อ คันกูเป็นหวีนะ เจ้าสิเฮ็ดอีหยัง กูแข้วหักหลาดเลย ว้าย เจ้ากะสิบ่หวีมันน่ะติ กูจะเอากระจิตกระใจทางไหนมาหวี แล้วเบิ่งผมกูว่ามันหมอยหมาเอาโลด โอ้ย หมาบ้านแม่มึงติมีหมอยเดี๋ยวนี้ เอ้า คนติดหีบ้านแม่มึงเอิ้นหนวดติหั่นเนี่ย จั่งใดจะมาเถียงซอยเขา มาเถียงสะแตก เถียงอีหยัง บ่เป็นเรื่องของเจ้าของ เออ เถียงซอยเขาไป มาเถียงซอยเขาทำไม เออ เข้าใจไหม ขอโทษนะคะ อุ้ย เว้าก็เป็น ผมหอมๆ หุ่นเรียวๆ เพรียวลมแบบเนี้ย ทานชูรสอร่อยอร่อย แหม แม่มึงได้ผัวใหม่ติ มึงจั่งหัว อะกะหัวเยาะเย้ยมันแหม เยาะเย้ยมันใส่ มันเยาะเย้ยกู เอ้า มันเยาะเย้ยเจ้าติ มึงบ่ฟังมันเว้าติ มันว่าหยัง ผมหอมๆ แบบเนี้ย เออ ผมมันหอม หอมโพด คันเทียบกับเขาทอดแมงอยู่หน้างาน เนี่ย หุ่นเรียวๆ เพรียวลมแบบเนี้ย หุ่นมันเพรียว หุ่นมันดี หุ่นดีอยู่ คันเทียบกับควายกูอยู่เฮียนนั่นน่ะ มันก็บ่อึดแต่แนวเปรียบเนาะ ประโยคสุดท้ายตำใจกูแฮง มันว่าหยัง ทานชูรสอร่อยอร่อย มันก็สิกินแซ่บอยู่ตั๊ว เฮ้ย กินก็ได้กินแต่ตาสะดา อิโนโมโตะบ่ได้แดกนำเขาดอก เอาไปหยังมันคือสิบ่ได้กินอายิโนโมโตะ มันแซ่บกว่า ปุ้ย มึงก็เบิ่งสังขารมันได้ไปหยัง เป็นจั่งใด ยามฝนตกฝนลงมันเข้าฮ่มเป็นนำหมู่จักเทื่อบัด โอ้ย มันเป็นคนก็สิฮู้จักย่างเข้าฮ่มอยู่ตั๊ว เว้าก็เว้าเด้อ คันกูเป็นฮ่มเด้อ เจ้าสิเฮ็ดหยังมัน กูสิย้ายหนีจากคอมัน โอ๊ย เสียใจนะคะ ฮ่มบ่มีขาบ่มีสิทธิ์หนีฉันค่ะ เฮ้ย แม่นหนีบ่ได้ กูจะล้มทับหัวมันอยู่หั่นล่ะวะ เอาไป มันไปใส่ได้ติ ยับมาพี้ เขาว่าให้กูได้อยู่เดี๋ยวนี้เต็มสบเต็มปาก ย้อนมึงย่างนำก้นกู เออ ปกติแล้วกูไปใส่มาใส่พี่น้องเมียงกาฬสินธุ์นี่ท้วงกูว่า ป๊าด มาคือกินตลาดพูดลาบแท้ว่าซั่น พอมึงย่างนำก้นกู เขาว่ากูผู้ฮ้าย เขาว่ากูเอาถ้วยก๋วยเตี๋ยวมางุ้มหัว อีผู้ฮ้ายไง กูมาเสียดายแฮงแม่มึงเบ่งมึงออกมาแต่ในท้องแท้บัดนี้เอา คันกูเป็นแม่มึงเด้อ กูสิบ่เบ่งออกมา กูสิยุมหีหัดคอมึงขาดต่อออกมาทันได้สุดพุ้นอีปอบ อีสา แม่นหยังเอื้อย มึงเคยเห็นมัน เห็นหยัง คนคือกันว่าให้กัน นั่น เอื้อยจะบ่ได้ยินติ อิหยัง กูย่างไปไสเขาเอิ้นท้วงว่าคือจินตหราพะนะ มึงเบิ่งจั่งใดจั่งคือจินตหรา คือหยังเจ้าว่า กูว่ามันไดโนเสาร์ตั้งอยู่แยกทางเข้าต้น คันได้ว่าให้คนนี่หน้าซื่นตาบาน เก่าคัก เว้าพื้นคนบ่บังพุ่มไม้ก็ได้ บังให้หยัง อันเขาบ่ได้เว้าพื้น เขาเว้าซึ่งหน้า มาพาฉันไปเบิ่งหมอลำนี่ไปหยัง คณะใด หมอลำเสียงวิหก ถอดเกิบกูด้วย กูสิตบแข้วอีห่านี่ออกกูด้วย เอาแม่นออกเบิดสุเหลี่ยมโลดนะ อ้าว สิไปตบแข้วแล้วเฮ็ดหยังบัดนี้ คณะอื่นบ่มีติ มึงจั่งสิไปเบิ่งเสียงวิหก ว้าย ในละแวกกาฬสินธุ์มื้อนี้หมอลำเสียงวิหกเล่นคณะเดียว และที่สำคัญปีนี้เขากำลังปัง เฮ้อ กำลังพัง ปัง ปัง ปอปลาไม้หันอากาศ งองู ปัง แม่นสิปังหรือสิพังอิหยังก็แล้วแต่ เว้าเรื่องเสียงวิหกสิเล่นอยู่ละแวกใดก็ซ่าง แม่นมาเล่นอยู่เลาะดัง กูก็บ่ไปเบิ่ง เอ้า เป็นหยังคือสิบ่ไปเบิ่ง เสียงคือขี้นี่แหม ว้าย เสียงผู้ใดเดี๋ยวนี้คือขี้ เสียงหัวหน้าวงมันน่ะ ว้าย หัวหน้าผู้ใด เพิ่นมีสองคน มีแปดคนก็เสียงอันเดียวกันหมด ปานนั้นบ่ โดยเฉพาะเสียงนกพงศกร เป็นจั่งใดเสียงนกพงศกร กูเอามือบีบดากไก่ยังฮ้องม่วนกว่านั้นเลย โอ้ย เว้าคักเว้าแน่ เว้าหยังก็ให้เกียรติชื่อเสียงคณะเพิ่นแน่ อย่างขี้ร้ายก็ให้เกียรติป้ายชื่อเพิ่นแน่ เหลี่ยมหยาบๆ อยู่ทั้งหัวนั่น เว้ย คันเอาชื่อกูขึ้นเด้อ เออ คนหลายกว่านี้ 12 เทื่อพุ้น เอาชื่อใดขึ้นคนสิหลายกว่านี้ ก็หมอลำขวัญใจแม่ กำนันแพ ใจเกินร้อย เอา คือบ่ว่ากำนันแพ้เสียงวิหก กูมักบอยศิริชัย จะมาตีข่อยหยังแม่ใหญ่ ฝ่ามือฟาดจักบาทก่อน อิหยัง ยืนอยู่เทิงเวทีหมอลำเสียงวิหก นกพงศกร จั่งใด๋จั่งมาเว้าใส่ไมค์เปรียวๆ ว่ามักบอยศิริชัย อ้าว ถือไมค์กะเว้าใส่ไมค์ตั๋ว สิให้กูฮ้องใส่หลักกิโลพุ้นติเจ้ เว้าใส่ไมค์กะบ่ว่าดอก จั่งใด๋จั่งมาเว้าประกาศให้เพิ่นฮู้จักว่าเจ้าของมักบอยศิริชัยจั่งซั้น เอา คนมักมักแหม มักแหม เดี๋ยวนี้เฮาอยู่นำนกพงศกรเด้ เอา หาอยู่หากินนำนกพงศกร ต้องบอกว่ามักนกพงศกรเท่านั้น มึงเข้าใจบ่ กูอยู่นำซื่อๆ กูบ่ได้มัก มักบ่มักก็ต้องบอกว่ามัก เพราะว่าเฮาอยู่นำเพิ่น มึงเข้าใจบ่เดี๋ยวนี้ เอ้า กูสิจกตาอีห่าออกมาเหยียบเล่นมันก็ได้ เอ้า สิไปเหยียบตาแล้วเล่นจั่งบัดเอา มักบ่มักก็ต้องมักพะนะ เป็นจั่งใด๋เว้าดู การมักของคนมันบ่สามารถที่จะบังคับกันได้เด้ มักไผมักมัน ข่อยมักแบบนี้ เจ้ามักแบบนี้ เจ้าสิมาบังคับข่อยมักจั่งใด๋ แต่แม่เจ้าบังคับให้เอาเมียเจ้าคือบ่เอา เป็นบ้าติ สิมาบังคับผัวเมียจั่งใด๋ กูบ่ได้มักผู้หญิงแหม ก็คือกันกับข่อยบ่ได้มักนกพงศกร เอ้ย สา คันกูหนี อีห่ามึง คันกูหนีจากนี่ได้นี่ กูหนีแต่โดนแล้วเด้นี่ เอ้า เป็นหยังมึงจั่งบ่หนี หนีแม่นจั่งใด๋ เขาเอาสมุดรถกูไปเข้าไฟแนนซ์หมด เดี๋ยว มึงเห็นบ่นั่น รถเขา 20 คัน 30 คัน คือบ่เอาไปเข้า จอดอยู่นี่ 20 คัน เขาไปเข้าหมดแล้วเดี๋ยวเนี้ย เอ้า มึงคิดว่าเบิ่งว่าตั้งเวทีแล้วบ่กล้าไปจอดไว้นอกไปหยัง เอาไปหยังคือบ่ไปจอดไว้นอก ไฟแนนซ์สิมาขับหนีนั่นน่ะ ปานนั้นติ เออ เดี๋ยวมาอ้อนวอนกูอีกแล้ว อยากได้อีกแล้ว คันหนึ่งให้กูเอาไปเข้าให้อีกแล้ว คันใด คันเขียวๆ นั่นน่ะ โอ้ย ได้พอ 300 บ้างว่า สมบัติสิ้นสุดท้ายของกู คันเผาถ่านตัวหนึ่ง ไปเบิ่งบอยศิริชัยเท่านั้น ไปไป ว่ากะว่า คันไปใจเกินร้อยเจ้าเลี้ยงหมู่ข่อยบ่ คันไปใจเกินร้อยมีตัวใดกูซื้อสู่กินหมด คันข่อยพาไปเบิ่งเสียงวิหกเนี่ย บ่ได้แดกของกูดอก คันไปเบิ่งหมอลำมื้อนี้สิตีกันกับผัวอีกบ่คะ ตีทำไม กับผัวกับบักเสกฮะ โอ๊ย ไปเบิ่งกันเดี๋ยวนี้กันนั่งไห้อยู่หั่นกะคุ้มตาแลพร้อม ผู้ใดไห้ ผัวกู เอา เว้าอยู่นี่เจ้าบ่ย้านผัว ปาดโต๊ะอยู่ย้านสแต็กหยังผัว กูสูนขึ้นมาแต่พ่อกูเอิ้นพี่อ้ายเด้อ ข้าสัตว์ไปใจเกินร้อย ไปไป เออ เจ้าเลี้ยงหมู่ข่อยเด้อ เลิกแล้ว อีจอง เบิ่งรถเด้อมึงเด้อ ว้าย ไม่หยังหรอก ว้าย ตายแล้ว ว้าย ว้าย บักเสก ตอนนี้ไม่หยังเสก ไปไหน ไปไหน มานี่ลูก ไป เอางี้ ไป เฮ้ย พูด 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 เออ ปั๊มกะละบัน เอา ไผสิชนะมุเจ้าว่า อีแพ้ แพ้ เฮ้ย เฮ้ย เพื่อนฝูง อย่าลงมา เดี๋ยวถืกลูกหลง มึงอย่าไปไส เดี๋ยวเบิ่งหมอลำค่ะ ไปไส เดี๋ยวเบิ่งปู่พงษ์ศิษฐ์ ไปเบิ่ง โอ๊ย เอาละ เอาละเสก เสก อย่าเฮ็ดกัน อย่าตีมันเลย อย่าตีกันหลาย อย่า โอ๊ย หยุด เอาละ เจ้าหน้าที่ ซอยแน่ คนตีกัน อ้าว เอาละ ไปแย่งแม่แม่ ซอยแน่ หยุด หยุด อีกระเทย กูหยุด หยุด ไปเยี่ยวจักบาดซะบ่ กระเทยมาแต่ไสครับ ผมชายแท้ครับ เป็นหยังเกาะ ชายแท้แมนแมนเตะบอลครับผม เป็นผู้ชาย ครับผม ผู้ชายคือแต่งตัวจั่งซี้ มื้อนี้วันเกิดเมียผมครับ ผมแต่งแฟนซีครับ โอ้ วันเกิดเมีย แม่นครับ หน้าจั่งซี้ก็มีเมียติ ลูกสองครับผม โอ้ ลูกสอง กูมันเหลือตัวลูกนี่ บ่แม่นกระเทยอีหลีตัว ว้าย กระเทยนี่ผมขี้เดียดคือหยังนี่ เห็นฮอยผมก็ตีนขวมครับ แม่ จะเป็นกระเทยบ่แม่นติ กระเทยมาแต่พ่อมึงใส่อีควาย บ่แม่นกระเทย บ่ครับ แล้วไปสั่น ว่านกระเทยเฒ่าอะ ส่วนมันกับกู ให้แล้วบัดนี้ บ่ไหวแล้ว มึงอย่าเอาไหน มันเอาบ่ได้ดอก คนหลายปานนี้ ฮะ มันเอาบ่ได้ดอก คนหลายปานนี้ กูบ่ได้หมายความว่าเอาจั่งซั่น สิเอาจั่งใด เอาท่าใหม่ กูก็บ่ทันซ้อมเด้ มึงเฮ็ดหยังอยู่หลังรถบัสว่าไง บ่ได้เฮ็ดหยังไงล่ะ บ่เฮ็ดหยังติ ปาดติโท นั่งกินข้าวกับกูคักๆ แหม ป้อนคำข้าวกูทีหลัง เอากินหลายๆ กินหลายๆ จั่งใดผู้ชายย่างกายมึงกวาดสีเอ้ยเนี่ย บักท่านนั้น เดี๋ยวมาตีกูให้หยัง ให้เขาสีกูซะก่อน ไปหยังจั่งตีกู ให้เขา อีแพ้ เฮ้ย เฮ้ย เปลี่ยนฝูง อย่าลงมานะ ถืกลูกหลง มึงแย่เขาสีมึงแดงไหน ฮะ บ่เกรงใจกูจักหน่อยได้บ่ กูอยากลองแบบใหม่ อยากลองแบบใหม่ กะซั่นมึงก็เอาแบบ เอา กูบอกว่าอย่าลงมา มันสิถืกลูกหลง อีควาย คันมึงเฮ็ดจั่งซี้ มึงเลิกกับกูไปเลย สิมาเลิกกันได้ไง ว่าเป็นหยัง สิมาเลิกกันได้ง่ายๆ จั่งใด ตลอดระยะเวลาที่เราคบกันมา 2 ชั่วโมงไม่มีความหมายเลยใช่ไหม เดี๋ยว แพ้ สูคบกันจักเดือนก่อ 2 ชั่วโมง มีขนาดคบ 2 ชั่วโมงยังตีกันปานนี้ 2 ปีสิบ่ตายคาตีนพุ้นติ อีแห่มึง แต่งงานเฮ็ดดีบ่ มันบ่ฮอด 2 ปีดอก มันสิตายตั้งแต่มื้อนี้แหละ สันดานนี่ เสกขา เสกขา อะไร ให้ขอได้บ่คะ ขออีหยัง อย่าตีหมู่เอื้อยหลาย หมู่เอื้อยมันเจ็บ หมู่เอื้อยมันเจ็บ มันเป็นหยัง หมู่เจ้ามันเป็นเมียข่อย ข่อยสิสั่งสอนมันบ่ได้ติฮะ เอาเบิ่งดูหน้าแหล่หน้าดำเบิดแล้ว แหล่กะหน้ากูตัว อีควาย ฮะ มันเป็นหยัง มันเป็นหยัง กูสิ มันเป็นหยัง โอ้ย อย่าเฮ็ด มันเป็นหยัง มันเจ็บ มันเป็นหยัง มันเป็นเมียข่อย ข่อยสิสั่งสอนบ่ได้ติ ยาย ว้าย คันมึงมาบอกกับมัน มันบ่ถีบกูดอก เอาติ เจ้ามันอยากนะ มันครอบครัวผู้อื่นนะ เออ มันเจ็บ มันเจ็บ เออ บอกอยู่นี่ บ่อยากข่อยตี เอ๊ะ มึงก็ดันหนีแต่อีควาย โอ้ บอกอยู่นี่ บ่อยากให้ข่อยตีมัน แม่น ฮักหลายติหมู่ เอา ก็มันเป็นหมู่เอื้อยแม่ มันเป็นหมู่เอื้อย เออ ฮักหลายแพงหลาย ก็ฮักอะ ข่อยบ่ตีมันก็ได้ ข่อยตีเจ้า ตายแล้ว อีอ้วน เล่นแม่ เอาละเสก เสก อย่าเฮ็ดมัน มันเป็นประหลาด เอาละเสก เสกเอาละ ไม่ใช่ไฟไม่แยกแม่ เป็นหยังบัดนี้ แพ้ อีแพ้ มึงหัวเฮ็ดหยังอะ หัวแม่นติ กูไห้ซะดิ เอาแล้วมึงเป็นหยังจั่งไห้ แต่กูถืกตีก็บ่เจ็บต่อเห็นดาก บักเปิดก็เปิดคักโพด เจ้าไปเห็นใครหำต้องแรงเลย เข้าไปเลย อีกระเทยเบาหวาน มึงคือกัน แนมหน้าแล้วกูยิงถิ่มนะ เศร้าไห้ มึงเป็นหยังแม่ อย่าปาก มึงเป็นหยัง กูขวัญเสีย มึงขวัญเสียย้อนกูตีหมู่มึงซ้ำนี่ติ เออ กูขวัญเสียย้อนกูเห็นดาก เศร้าไห้ มึงไห้หยังกันดอกเนี่ย เศร้า มีมีด มึงเศร้าบ่ ฮึบไว้ มึงเศร้าบ่ เอาอยู่บ่ อย่า เอาบ่ มีเสียงถอนหายใจก่อนปล่อยลมรถอีแห่มึง ยางหัวแล้ว เอาบ่ มึงเอาอยู่บ่ กาดจะตก ตั้งการให้มัน พี่เลี้ยงบอกกาดอย่าตก กูก็เห็นมึงหน่อยเนาะ คือไม่เห็นหลาย ๆ โอ้ย มึงอย่าไปเถียงเขา ต่อปากต่อคำดี ว่าได้ต่อปากต่อคำ อยากเว้านำซื่อ ๆ มึงบ่ต้องมาอยากเว้านำกูดอกแพ้ ต่อไปนี้มึงสิบ่มีกูให้เว้านำ มึงจำไว้ มึงสิตายแล้วบ่ กูบ่ได้ตายดอก แต่กูสิเดินออกจากชีวิตมึงแท้ มึงเลยบ่ต้องเดินก็ได้ดอก มันเป็นหยัง อยู่นี่ล่ะ อยู่เป็นภาระกูอยู่นี่ล่ะ เอา คือแบบอยู่เป็นภาระจังซั่น ภาระจะไหน กูนำใส่หนี้แต่ละมื้อกูว่าเป็นพันกว่า มึงบ่ต้องเว้าเลย เอาคืนไป คันว่ากูเป็นภาระ มึงเอาเข้าของมึงคืนไป เสื้อผ้า ถ้วยชามน้ำมะกอกอยู่บ้าน มึงไปเก็บเอา เดี๋ยวไปเก็บเอาหยัง มีแต่กะคุกับหม้อ มันสิกะคุกับหม้อหรืออิหยังกะซ่างแท้ เฮ้ กะคุกับหม้อ กูสิฟักฟักถิ่ม กูสิไปดึกลงน้ำ ถ้ามึงบ่อยากได้ เออ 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 มึงฮู้บ่ เออ บ่ฮู้แล้ว อันกูอยู่กับมึงมานี่แพร กูบ่ได้ฮักมึงจักหน่อยเลยเด้ ว่ากู มึงอยู่นำกูเฮ็ดหยังอะน่ะ กูรอใช้เงินมึงซื่อๆ มึงจำไว้ เอ้ย ปวดร้าว มึงฮู้บ่แพร เออ มึงให้เงินกูมาเทื่อละ 2,000 3,000 4,000 กะซ่าง 5,000 กะซ่าง กูเอาไปสีกะหรี่กับบักแม็กกันน่ะ อาจารย์แม็กมือกลองกันน่ะ มึงจำไว้ แม่นบ่ นี่ล่ะ นี่ล่ะคือเหตุผลที่กูอยากเป็นกะหรี่ โอ้ เออ มื้ออื่นกูจะไปเป็นกะหรี่ มึงบ่สีกูจะเหยียบคอมึง เออ ปวดร้าว กะหรี่จังมึงมันขายบ่ออกดอก ขายบ่ออกกูก็ซื้อเขา ซื้อเขาก็บ่กิน บ่กินกูก็คุ้มเอา เออ ต่อไปนี้กูสิเซาสีดากดำๆ ของมึงนะ เอ้ย มึงฟังไว้ ปวดร้าว ต่อไปนี้กูสิเซาสีดากดำของมึง ต่อไปนี้กูสิสีหี เออ มึงจำไว้ มึงก็บอกคือหมาแต่บักหน้าหี เฮ้ย ปวดร้าว มึงสิแล้วกับกูบ่ เออ เอ๊ะ ก็สิไปอีหลีก็ถิ่มท้ายจักดอกแล้ว ถิ่มท้ายบ่ ถิ่มท้ายบ่ เฮ้ย เฮ้ย อย่าลงมา มันถืกลูกหลงอีควาย จบเลย ปวดร้าว ไป ไปสู ไปแล้วละ เจาะไปใส่ตุ้มหานี่ก็ได้ อีแพร เฮ้ย แพร แพร อีห่า ลุก อีหยัง อีหยัง ลุกเอ้ย เกือบ มึงลุกเดี๋ยวนี้ โอ้ย มานี่มึงก็ด้วย ให้กูสอนมึงก็ด้วย มึงก็ชั่วตายแม่มึงแท้ อีหยัง มึงก็มาสอกสับมันขึ้นในเปียง กูสิสับมึงนี่นะ จะมาสับกูให้หยังบัดนี้ นี่ เพื่อนฝูง วางไหน เฮ้ย ปูล่องเลยได้มึง โอ้ เสียใจจัง เสียใจยังอีก เสียใจกูไม่ได้เบิ่ง บอกว่าเป็นหยัง เพื่อนฝูง เออ สูฟังจำคำกูไว้ จำว่า ผู้ชายตีแสดงว่าผู้ชายฮัก มันกะตีมึงเหื่อมึงแฮงโพด เขาเรียกว่ารักแบบรุนแรง เทื่อเขาเอาปืนไปยิงมึงตายเดี๋ยว เขาเรียกว่ารักจนตาย โอ้ มันเป็นจังซั่นเด้พ่อลุง พ่อลุงพ่อเมื่อกี้ เอาอีห่านี่เป็นคนที่ทื่นจะบาดแล้วเนาะ เอิ้นแม่ป้ากูก็บ่เครียด พูน อีหัวถ้วยก๋วยเตี๋ยว ผมจะเอิ้นพ่อลุง มันเป็นจังซั่นได้อีไอ้ เออ พูดเพราะ การที่เฮาสิเป็นจังซี่ เฮาเป็นลูกผู้หญิง เฮาต้องรู้จักป้องกันเจ้าของ ก็เข้าใจอยู่ มึงสิให้กูไปตีเขาจังได๋ ถ้าเขาเจ็บกูสิอยู่แบบใด โอ้ แม่ ข้อยสิเว้าสู่เจ้าฟังเด้อ ข้อยสิเว้าสู่มึงฟังเด้อเอื้อยเด้อ ว่าจังใด คันสมมุติว่าบักเสกเป็นผัวข้อยเด้อ มึงย้านมันบ่ โอ้ย ให้มันแบกโคตรพ่อแนวแม่มันมาโลด นี่แหละ แต่ว่ามันสอนมาจากเกียร์กินมันออก เก่งแม่นเนี่ย เก่งแม่นเนี่ย เอ๊ะ เอ๊ะ เอาอยู่บ่อีห่านี่ วะ เอ๊ะ เอาบ่ มึงอะ เอาบ่ ยืน ซ่อมรถอยู่ครับผม เฮ็ดหยังเกาะ ซ่อมรถครับ ซ่อมรถ ครับผม ซ่อมรถไหนมึงก็แต่งตัวสิ อันนี้แนวขัดรถผมครับ แนวขัดรถ ครับผม ร้านหยังนี่ ล้างอัดฉีดครับ ยูนิฟอร์มมึงใส่จังซี่บ่ ฮะ ใส่จังซี่บ่ ล้างแล้วเช็ดให้พร้อมครับ โอ้ โอ้ ผ้าเช็ดรถว่าซั่นเถาะ ครับผม อู้ รถแม่มันหยังดอก เอาซ่อมก็ซ่อมไป กูมาเอาเสื้อซื่อๆ ดอกนี่ ครับ หนีแม่งบ่ มึงมาแล้วกูได้มื้อนี่ เออ บ่แล้วเขามาเอากูโลดนะ สา เออ อีสา แม่นหยังเออ เห็นเกิบกูบ่ โอ้ย แทนที่สิเป็นห่วงมันล่ะเป็นห่วงเกิบ กูเจ็บ เออ มึงหาเกิบกูก่อน มึงจังกลับคืนมานั่งเจ็บ เอ้า มึงบ่ได้เป็นห่วงกูติเอ้ย อีสา แม่นหยัง เกิบกูซื้อ 200 ชีวิตมึงบ่ได้ซื้อจักบาท เอา มึงบ่เสียดายนะติ บาทโทษแต่แม่กูตายก็บ่เสียดายเท่าเกิบเสีย มึงซื้อมาแต่ไส มึงก็เป็นห่วงคักแท้ กูซื้อมาแต่ไกล จากไหน เลียบด่วนรามอินทรา ปุ๊ ห่าแดกดากมึงเอ้ย แม่นหยัง เออ เดี๋ยวหาไผอีก แม่นหยังอีกบัดนี้ โอ้ กูนาย นายหยัง บัดนี้บ่มีวัยรุ่นวะ เอากะนั่งเต็มหน้าฮ้านนี่กะวัยรุ่นหมดเด้อล่ะนี่ พุ่นแม่ เขาเพิ่งออกมาจากปู่พกศีดพุ่นแม่ เนี่ย เออ เอาล่ะ มันเดิก ไปเร็ว แม่ มา มันเอาหยังมาคืนเจ้านั่น เอาของขวัญมาคืนกู ของขวัญ ปาด แม่มาทุ่มผู้ชายปานนั้นเตี้ย หวยมันซื้อทองทุ่มผู้ชายเด้ มันบ่แถมทองคือมึงดิ ห่ามึงเอ้ย เอ้ย ขอเสียมารยาทบ้างนะจ้า เบิ่งโลด คันมึงบ่มีมารยาท มันย่องข่อยติแม่ มันย่องตัวสา สะอ่อนเนาะอีแม่เนาะ อีแพ้นี่มันรู้จักซื้อทองทุ่มผู้ชาย ทองกะสิทองสะอ่อน สะอ่อนทองเทค อ่ะปื๊ด โอ้ย อีจอง เออ ทองแท่งอำเภอเมืองเป็นจังซี่ติ ไอ้มึงบ่จักหยัง อิหยัง นี่แหละเขาออกใหม่ ออกไงแบบไหน ทองแท่งเสียขลายบานปลาย จังไหน โอ้ย นี่ซั่วไปสูก็ใส่บ่ได้ดอกค่ะ เป็นหยังจังสิใส่บ่ได้คะ มันถืกฉี่กูค่ะ แพ้ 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 ว้าย เสียงไผอีก แพ้ มาแม่ คันตีกูอีกวันนี้กูตบ เป็นหยังเดี๋ยวนี้ เอา โอ้ย กูหนวกหู อะไรคะ มีข่าวดีมาบอก ว่ามันผัวกูมาอีก รถบัสมึงอยู่ไสเกาะ จอดอยู่หน้าที่ว่าการ เออ บักเสกพาหมู่ไปม้างรถบัสมึงสองประตูมุ่นเหมิด ตอนนี้กำลังถอดล้อรถออกพร้อม บักเสก บักเสก บักเสกไปม้างรถบัสข่อย แม่น โอ้ย ไอ้สัตว์เอ้ย เอ้า เอ้า โอ้โห มึงเป็นผู้หญิง มึงบ่เบิ่งทรงผมกูติ เป็นจังไหน กูอ่านฟิล์มรัฐภูมิ ปุ๊ คันฟิล์มศาลพระภูมิกูยังเชื่ออยู่ นี่ เฮาต้องไปแก้แค้นมัน เออ เฮ็ดจังไหน สูสี่คนไปนำกู อย่าปล่อยกูไปผู้เดียวเป็นเด็ดขาด เอาไปหยังมึงจังบ่ไปผู้เดียว หามาตีกูนี่อีงัว นี่ไปนำกันสี่คน เออ อีหนึ่งตบ อีจอง ถนัดมาก อีจองตบ อีหนึ่งหยุมหัว อีอ้วนหยุมหัว อีหนึ่งสุกมาลง แม่ยายไฝสุก อีหนึ่งตีนเหยียบเอิกไว้ เดี๋ยวกูเหยียบเอิกมันเอง ฮักกันแฮงว่าแก๊งนี่แหม กูสิเสียค่อยมัน โอ้ย อีหยังหรอ 5 ขวบ อีสา แม่ยังอีกเอี้ย มาเอารถลงทางนี้หน่อย อ่ะ ทำไมไม่ลงทางนั้น หามาลัดกูอยู่หั่น โอ้ย เร็ว รถยี่ห้อหยังนี่ รถบัม มาจากรถบัมติ เดี๋ยว ยืนก่อน ยัง เอาละ ให้กูเมื่อยเดี๋ยวนะ ทั้งนั้นซะ ไป ไปบัดนี้ โอ้ย มา ไป เอา เอ้ย เดี๋ยว แม่นไม่หนีละ มึงขึ้นไปเอารถมาก่อน มันมาติดอ่ะ เอาไว้ เอาดี ๆ จับขึ้น ไป เดือก เดี๋ยว เดี๋ยว อะไร มันคือบ่สตาร์ท ตัดแม่นน่ะมันดับ บ่จักมันห่างอีห่า ไปอีสา จะเป็นห่างก็รถบัสมึงเนาะ ละ ไม่ยังอีก เสื้อขาว ขาวไหน นั่นนั่งอยู่ทางหลัง เอี้ยเสื้อดำๆ เอิ้นลาวเฮ็ดหยัง โตละอย่าเหลียวเบิ่งผู้อื่น เอิ้นมันหยัง สีเยอะนะ โอ้ย อีห่ามึง เขาบ่สีควาย ติ เออ โอ้ย เมื่อยแต่เนาะ ขอบคุณหลายๆ นะคะเด้อ ขอบคุณ อีหยังหั่น แล้วมึงลงมานอนสะแตกหั่น มึงปล่อยเฮ็ดหยัง กูสิว่าขอบคุณเพิ่น มึงก็จะมาบอกกูดีๆ อีห่านี่ โอ้ กูต้องแกล้งมึงทุกประเด็นเลยมั้ง จะไว้ ขอบคุณหลายๆ ค่ะ สากยังอยู่จังบ่ตบทางนั้นมือ ปรบมือ เฮ้ย เสียงปรบมือดังกว่านกพงศกรหลายมื้อแล้ว อ๋อ สวัสดีครับพี่น้องแฟนๆ ครับ นี่นอกจากทีมตลกครับ นำโดยกำนันแพรครับ แม่ไผ่ทองยองใยปลอดภัยไร้กังวล